可能 Netflix 今年最重要嘅一套 limited series， 咁啊中文譯做《混沌少年時》，合共4集。咁我最近就用咗1連5晚嘅其中4晚咧就睇晒啦。今日咧想講下呢個英文劇名個發音 Adolescence， 即係一個人從 childhood 到 adulthood 中間嗰個過程個階段 adolescence。咁值得留意嘅係咧，嗰個人即係個青少年咧係 adolescent。咁如果你加一個 s 令佢成為一個眾數咧，佢係同頭先嘅 adolescence 係非常之相似嘅。我會話係冇分別嘅 adolescence。咁雖然今日講發音都講兩句意思啦。adolescent 或者 adolescence 咧，係着眼於一個青少年嗰種身心轉變，以至於身心健康、身心問題，通常同荷爾蒙有關，一啲自我形象啊、自我認同啊有關嘅。你諗到迪士尼嗰套 Inside Out 2咧，完完全全就係講 adolescence。咁所以同學寫作想講年輕人或者青少年呢，就唔好隨便用呢個字。可能你有時需要嘅係 young people 啊，或者 teenagers 啊，或者發現呢套戲個中文譯名都會幫到手。下次你用呢個字嘅時候，你諗下，其實你係咪真係想講混沌少年時呢個概念呢？你寫緊嘅議題係咪真係需要用到呢隻字呢？講翻發音，每次同同學分享呢個字嘅時候呢，都必然係喺課室裏面，咁我就會教學生咁記。Where are we? We are at the lessons. At the lessons 連埋一齊讀 at the lessons。其實同 at the lessons 呢係有9成5相似嘅，呢個係我不專業嘅分析。咁但係呢，講完呢個呢，同學都應該一定記得噶啦。at the lessons 個發音呢，就係 adolescence， 就冇好似我細個咁將呢個字讀到錯晒咩 adolescence 啦。咁我最近同 AI 分享我嘅教學成果，等 AI 讚下我啦。咁 AI 都真係讚下我啊。咁我又問 AI， 喂，你諗唔諗到另一個 phrase 嘅發音係好似 adolescence 噶？咁 AI 真係答我，佢答我adolescence，一個字母 A 跟住 DULL 跟住 ESSENCE essence， 一個暗啞嘅無聊嘅本質喎。哇，好啱 feel， 好啱形容我都。連埋一齊讀個 L 冧埋個 E 咧，係 adolescence， 咁真係好似喎。咁所以 AI 係好犀利，佢連發音嘅問題都答得咁好，呢個係我估唔到嘅。結論係，各位在座嘅年輕人 ，Who are we? Adolescents. When are we? Adolescents. Where are we? Adolescents. What are we? Adolescents. We are adolescents during adolescence of adolescents being adolescents. Goodbye, class. Goodbye and thank you.